కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ హరే కృష్ణ అందరికి. ఈరోజు శ్రీమద్ భాగవతం క్లాస్ కి స్వాగతం సుస్వాగతం. ఈ శ్రీమద్ భాగవతంలో మనము 4వ స్కందము 12వ అధ్యాయంలోని 34 మరియు 35వ శ్లోకాలను ఈరోజు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయము 34వ శ్లోకము. ప్లీజ్ రిపీట్. తత్ర తత్ర ప్రశంసద్భిః తత్ర తత్ర ప్రశంసద్భిః తత్ర తత్ర ప్రశంసద్భిః పతివైమానికై సురైః పతివైమానికై సురైః పతివైమానికై సురైః అవకీర్యమానో దదృశే అవకీర్యమానో దదృశే అవకీర్యమానో దదృశే కుసుమై క్రమశో గ్రహన్ కుసుమై క్రమశో గ్రహన్ కుసుమై క్రమశో గ్రహన్ తత్ర తత్ర ప్రశంసద్భిః పతివైమానికై సురైః తత్ర తత్ర ప్రశంసద్భిః పతివైమానికై సురైః. అవకీర్యమానో దదృశే కుసుమై క్రమశో గ్రహన్
అవకీర్యమానో దదృశే కుసుమై క్రమశో గ్రహన్ తత్ర తత్ర ప్రశంసద్భిః పతివైమానికైః అవకీర్యమానో దదృశే కుసుమై క్రమశో గ్రహన్ తత్ర తత్ర ప్రశంసద్భిః పతివైమానికైః అవకీర్యమానో దదృశే కుసుమై క్రమశో గ్రహన్. హరే కృష్ణ. నరసింహదాస ప్రభు, చాముండేశ్వరి మాతాజీ. हरे कृष्ण प्रभु जी। तत्र तत्र प्रशंसद्भिः पथिवैमानिकैश्वरै अवकीर्यमाणो ददृशे कुसुमै क्रमशो ग्रहान्। हरे कृष्ण प्रभु। హరే కృష్ణ ప్రభు. తత్ర తత్ర ప్రశంసద్భిః పతివైమానికైః సురైః అవకీర్యమాణో దదృశే కుసుమైః క్రమశో గ్రహాన్. హరే కృష్ణ ప్రభు. మేనకా మాతాజీ, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తత్ర తత్ర ప్రశంసద్భిః పతివైమానికైః అవకీర్యమాణో దదృశే కుసుమై క్రమశో గ్రహన్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తత్ర తత్ర ప్రశంసద్భిః పతివైమానికైః అవకీర్యమాణో దదృశే కుసుమై క్రమశో గ్రహాన్. ధన్యవాదాలు. శ్రీలత మాతాజీ, బృందా మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. తత్ర తత్ర ప్రశంసద్భిః పతివైమానికైః అవకీర్యమాణో దదృశే కుసుమైః క్రమశో గ్రహాన్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే తత్ర తత్ర ప్రశంసద్భిః పతివైమానికైః అవకీర్యమాణో దదృశే కుసుమై క్రమశో గ్రహాన్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు. ఈ శ్లోకంలో ఉన్న పదాల యొక్క అర్థాలు, భావము, భాష్యాన్ని చూద్దాము. తత్ర తత్ర, తత్ర తత్ర అచ్చటచ్చట, అచ్చటచ్చట ప్రశంసద్భిః ప్రశంసద్భిః ధ్రువుని కీర్తించు వారలచే ధ్రువుని కీర్తించువారలచే పతి అతి మార్గమునందు మార్గమునందు వైమానికైః వైమానికైః వివిధ విమానారూఢులైన వివిధ విమానారూఢులైన సురైః సురైః దేవతలచే దేవతలచే అవకీర్యమానః అవకీర్యమానః కప్పబడి కప్పబడి దదృశే గాంచగలిగెను కుసుమైః కుసుమైః పుష్పములచే పుష్పములచే క్రమశః క్రమముగా గ్రహాన్ సౌర మండలము యొక్క సమస్త గ్రహములను హరే కృష్ణ. భావము బై శ్రీల ప్రభుపాదుల వారు. ధ్రువుడు అంతరిక్షమున పయనించుచు క్రమముగా సౌర మండలములోని సమస్త గ్రహములను గాంచెను. విమానారూఢులగు దేవతలు తనపై పుష్పవృష్టిని కురిపించుటను అతడు మార్గ మధ్యమమున గనెను. హరే కృష్ణ. భాష్యము. యస్మిన్ విజ్ఞాతే సర్వమేవం
విజ్ఞాతం భవతి అను ఒక వేదోక్తి కలదు. దాని భావమేమనగా దేవదేవుని తెలుసుకొనుట ద్వారా భక్తునికి సమస్తము తెలియబడుచున్నది. అదే విధంగా భగవల్లోకమునకు చేరుట ద్వారా మనుజుడు వైకుంఠ పతమున గల ఇతర సమస్త లోకములను తెలుసుకొనగలడు. ధ్రువుని దేహము మనకున్న దేహమునకు భిన్నమైనదని మనము తప్పక గుర్తించుకొనవలెను. వైకుంఠ విమానమును అధిరోహించునప్పుడు అతని దేహము పూర్తిగా ఆధ్యాత్మిక బంగారు వర్ణమునకు మారియుండెను. భౌతిక దేహమునందున్నప్పుడు ఎవ్వడును ఉన్నత లోకములను చేరజాలడు. కానీ మనుజుడు ఆధ్యాత్మిక దేహమును పొందినప్పుడు ఈ భౌతిక జగత్తునకు చెందిన ఉన్నత లోకములకు ప్రయాణింపగలుగుటయేగాక వైకుంఠ లోకములుగా తెలియబడు ఇంకను అత్యున్నతమగు లోకములను చేరగలడు. నారదముని ఆధ్యాత్మిక భౌతిక జగత్తులు రెండింటి యందును సర్వత్రా సంచరించుననుట సుప్రసిద్ధమే. వైకుంఠ లోకమున కేగునప్పుడు సునీతి కూడా ఆధ్యాత్మిక దేహమును పొందిననడి విషయము నిక్కంగా గమనింపదగినది. సునీతి వలనే ప్రతి తల్లి తన సంతానము ధ్రువుని వంటి భక్తుడగునట్లుగా శిక్షణ నొసగవలెను. లౌకిక వ్యవహారములకు దూరమై అడవికి పోయి దేవదేవుని అన్వేషింపుము అని సునీతి తన పుత్రునికి పంచవర్ష ప్రాయమునాడే ఉపదేశించినది. ఎటువంటి తపస్సు లేకుండా ఇంటి వద్దనే సుఖంగా నుండి తన పుత్రుడు భగవదనుగ్రహమును సాధించవలెనని ఆమె కోరలేదు. కనుకనే ప్రతి తల్లి సునీతి వలనే కుమారుని రక్షణ భారమును స్వీకరించి అతడు 5 ఏళ్ల ప్రాయము నుండి చక్కని బ్రహ్మచారి అగుటకును ఆధ్యాత్మిక అనుభూతికై తపస్సు చేపట్టునట్లుగాను శిక్షణ నొసగవలెను. దానికి లభించు ఫలమేమనగా ఒకవేళ ఆమె పుత్రుడు ధ్రువుని వలె గొప్ప భక్తుడైనచో కేవలము అతడు భగవద్ధామమునకు ఏగుటయేగాక అతనితో పాటు ఆ తల్లియు ఆధ్యాత్మిక జగత్తును చేరగలదు. భక్తి యోగ నిర్వహణలో ఆమె తపస్సు నొనరించకున్నను అది సాధ్యపడగలదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదకి జై. శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయము 35వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. త్రిలోకీం దేవయానేన త్రిలోకీం దేవయానేన త్రిలోకీం దేవయానేన త్రిలోకీం దేవయానేన త్రిలోకీం దేవయానేన సోతివ్రజ్య మునీనపి సోతివ్రజ్య మునీనపి సోతివ్రజ్య మునీనపి పరస్తాద్యధ్రువగతిః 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 విష్ణో పదమతాభ్యగాత్ విష్ణో పదమతాభ్యగాత్
पदमताभ्यगात् विष्णु विष्णो पदमताभ्यगात् त्रिलोकीं देवयानेन सोऽतिव्रज्य त्रिलोकीं देवयानेन सोऽतिव्रज्यमुनीनपि परस्ताद्यद्रुवगतिः विष्णो पदमताभ्यगात् परस्ताद्यद्रुवगतिः विष्णो पदमताभ्यगात् హరే కృష్ణ మొత్తం శ్లోకం చూద్దాం. త్రిలోకీం దేవయానేన సోతివ్రజ్యమునీనపి పరస్తాద్యద్రువగతిః విష్ణో పదమతాభ్యగాత్ హరే కృష్ణ. శ్రీనివాస సేవికా మాతాజీ, వైజయంతి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. త్రిలోకిం దేవయానేన సోతివ్రజ్యమునీనపి పరస్తద్యద్రువగతిర్విష్ణు పరమతాభ్యాగత్. ధన్యవాదాలు ప్రభుజీ. కృష్ణ హరే కృష్ణ ప్రభు. త్రిలోకి దేవయానేన స్యోతివ్రజ్యమునినపి పరస్తాద్యద్రువగతిః విష్ణు పదమతాభ్యాగాత్. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. వసుంధర మాతాజీ, కోటేశ్వరి మాతాజీ. త్రిలోకీం దేవయానేన సోతివ్రజ్యమునీనపి పరస్త్యాద్యద్రువగతిః విష్ణో పదమతాభ్యగాత్. హరే కృష్ణ గురుజీ. త్రిలోకిం దేవయానేన సోతివ్రజ్యమునీనపి పరిస్తాద్యద్రువగతిర్ విష్ణు పదమతాభ్యగాత్. హరే కృష్ణ గురుజీ. యశోద మాతాజీ, లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. త్రిలోకిం దేవయానేన సోతివ్రజ్యమునీనపి పరస్తాద్యద్రువగతిర్ విష్ణు పదమతాభ్యగాత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. త్రిలోకిం దేవయానేన స్యోతివ్రజ్యమునీనపి పరస్తాద్యద్రువగతిర్విష్ణు పదమతాభ్యగాత్. శోభరాణి మాతాజీ, శశికళ మాతాజీ. హరే కృష్ణ. శశికళ మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. త్రిలోకీం దేవయానేన సోతివ్రజ్యమునీనపి పరస్తాద్యద్రువగతిః విష్ణు పదమతాభ్యగాత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. విశాలవతి మాతాజీ, శాంసంగ్. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. త్రిలోకిం దేవయానేన
सोऽतिव्रजमुनीनपि परस्ताज्ध्रुवगतिः विष्णु पदमताभ्यगात्। हरे कृष्ण प्रभु जी, हरे धन्यवाद। कृष्ण प्रभु जी। त्रिलोकीं देवयानेन सोऽतिव्रज्य मुनीनपि परस्तात् यत् ध्रुवगतिः विष्णु परमताभ्यगात्। हरे कृष्ण प्रभु जी। वसंतबाई माताजी, मंजरी भाव देवीदासी माताजी। हरे कृष्ण प्रभु जी, प्रणामालु। त्रिलोकीं देवयानेन सोऽतिव्रज्या मुनीनपि परस्ताद्यद्ध्रुवगतिः विष्णो पदमथाभ्यगात्। हरे कृष्ण प्रभु जी, प्रणाम प्रभु जी। त्रिलोकीं देवयानेन सोति व्रजमुनिनपि परस्ताद्य ध्रुवगति विष्णोर्पदमताभ्यगात्। हरे कृष्ण, प्रणाम प्रभु। हरे कृष्ण। अरुणा माताजी, उज्ज्वला माताजी। हरे कृष्ण प्रभु जी। त्रिलोकीं देवयानेन सोऽतिव्रजमुनीनपि परस्ताद्युद्ध्रुवगति विष्णो पदमताभ्यगात्। धन्यवाद। हरे कृष्ण। त्रिलोकीं देवयानेन सोऽतिव्रजमुनीनपि परस्ताज्ध्रुवगतिर्विष्णोः पदमात्पदाभ्यगात्। हरे హరే कृष्ण। కృష్ణ, ధన్యవాదాలు. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. త్రిలోకీం, त्रिलोकीं ముల్లోకములు, ముల్లోకములు, దేవయానేన దేవయానేన, దివ్య విమానముచే దివ్య విమానముచే సహా సహా ధ్రువుడు అతివ్రజ్య దాటి మునీన్ మహర్షులు అపి కూడా పరస్తాద్ పరముగా యత్ ఏదైతే ధ్రువగతి నిత్య జీవనమును బడిసిన ధ్రువుడు విష్ణోహో విష్ణు భగవానుని పదమును అత పిదప అభ్యగాత్ బడసెను. హరే కృష్ణ. భావం: ధ్రువుడు ఆ విధముగా సప్తర్షి మండలమని తెలియబడు ఋషుల సప్త లోకములను దాటెను. ఆ లోకములకు పరముగా అతడు విష్ణువు వసించు లోకమునందు నిత్య జీవనమును గలిగిన దివ్య స్థితిని బడిసెను. హరే కృష్ణ. భాష్యము: విష్ణు భగవానుని ఇరువురు ప్రధాన పార్షదులు నందుడు సునందుడు ఆ విమానమును నడుపుచుండిరి. కేవలము అట్టి ఆధ్యాత్మిక అంతరిక్ష యాత్రికులే తమ విమానమును సప్తర్షి మండలమును దాటి నడిపించి నిత్యానంద జీవన ప్రాంతమును ప్రవేశించగలరు. ఈ లోకమును దాటిన పిదప ఆధ్యాత్మిక ఆకాశము ఆరంభమగునని భగవద్గీతలో కూడా ధృవపరచబడినది. పరస్తస్మాత్ భావోన్యః అచ్చట
సమస్తము శాశ్వతమును ఆనందమయమును అయ్యుండును. అచ్చట గల లోకములు విష్ణులోకములు లేదా వైకుంఠ లోకములు అని పిలువబడును. కేవలము అచ్చటే ఎవరైనను జ్ఞానపూర్ణమగు నిత్యానంద జీవనమును పొందగలరు. ఆ వైకుంఠ లోకము కింద భౌతిక విశ్వము గలదు. అచ్చట బ్రహ్మ మరియు బ్రహ్మలోకవాసులు విశ్వ విలయము వరకు జీవింపగలరు. కానీ ఆ జీవితము కూడా శాశ్వతమైనది కాదు. ఈ విషయము కూడా భగవద్గీతలో ఆ బ్రహ్మ భువనాలోకాహ అంటూ ధృవపరచబడినది. అనగా అత్యున్నత లోకమును చేరినప్పటికీ జీవుడు నిత్య జీవితమును సాధింపజాలడు. కేవలము వైకుంఠ లోకమున ప్రవేశించుట ద్వారానే అతడు నిత్యానంద జీవనమును కొనసాగించగలడు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై. సో ఇది ఈరోజు ఈ శ్లోకమునకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి ప్రభుపాదుల వారి యొక్క వివరణము మనము ఈ శ్లోకానికి చూస్తూ ఉన్నటువంటిది. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ అధ్యాయంలో ఆ ధ్రువుని యొక్క భగవద్ధామ గమనము అనేటువంటి అంశాన్ని మనము చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ధ్రువుడు వైకుంఠ లోకము నుండి పంపబడినటువంటి విమానమును అధిరోహించి మరి ఆ విమానాన్ని నడుపుతూ ఉన్నటువంటి నంద సునందనుల ద్వారా మరి ధ్రువుడు ఆధ్యాత్మిక ఆకాశంలోనికి ప్రవేశించి తద్వారా అతడు శాశ్వతమైన భగవద్ధామాన్ని చేరుకున్నాడు అనేటువంటిది ఈ రెండు శ్లోకాలలోనూ మనకు తెలుపబడినటువంటి అంశము. సో ముఖ్యంగా మనకి అంతకుముందు మనము చూసినటువంటి ఆ విషయాల్లో విష్ణులోకానికి చెందిన ఆ మహాపార్షాదులైనటువంటి నంద సునందనులు ధ్రువుని మనసు నెరిగి అతని తల్లియగు సునీతి వేరొక దివ్య విమానంలో వస్తూ ఉన్నటువంటి విషయాన్ని అతనికి చూపించడము. తదుపరి ఆయన సో ఎందుకంటే తనకు మార్గదర్శి అయినటువంటి తన తల్లి లేకుండా అంటే తన తల్లిని వదిలివేసి వెళుతున్నాను అనేటువంటి ఆలోచన అతనిలో రాగానే ఆ విషయాన్ని గమనించినటువంటి నంద సునందనులు అతనికి తల్లి ముందుగానే విమానంలో వెళుతూ ఉన్నటువంటి విషయాన్ని చెప్తూ సో ముందుగా సునీతి వెళ్ళడము దివ్య విమానంలో వెళ్తుంది. తదుపరి వీళ్ళు వెళుతూ ఉన్నటువంటి ఆ క్రమాన్ని వర్ణిస్తూ మనకి ఈరోజు శ్లోకాలలో చెప్పబడినది. తత్ర తత్ర ప్రశంసద్భిః పతివైమానికైః సురైః
అవకీర్యమానో దదృశే కుసుమై క్రమశో గ్రహాన్. ధ్రువుడు ఆ విధంగా అంతరిక్షమున పయనించుచు క్రమముగా సౌర మండలములోని సమస్త గ్రహములను గాంచెను అని చెప్తూ ఉన్నారు. సో ఎప్పుడైతే ధ్రువుడు ఆ దివ్య విమానాన్ని అధిరోహించి అతడు ప్రయాణిస్తూ ఉన్నాడో, ఈ భౌతిక జగత్తులో అంతరిక్షంలో అతడు ప్రయాణిస్తూ ఆకాశంలో పయనిస్తూ ఉన్నప్పుడు మనకంటే పైన ఈ భూమండలానికి పైన ఉన్నటువంటి ఆ సౌరమండలంలో ఉన్నటువంటి సమస్త గ్రహాలను, ఎలాగైతే ఒక సుదూర ప్రాంతానికి మనం వెళ్తూ ఉన్నాం అనుకోండి, అలా విమానాల్లో వెళ్తూ ఉన్నప్పుడు ఏమవుతుంది, మనం అన్ని కూడా సముద్రాలు అన్ని దాటుకుంటూ వెళ్తూ ఉంటుంటాం కదా, అవన్నీ చూస్తూ ఉంటాం. సో ఇక్కడ కూడా ఇది మరి ధ్రువుడు చేరుకోగలుగుతూ ఉన్నటువంటి లోకము దివ్యమైనటువంటి వైకుంఠ లోకము, ఆ విష్ణు లోకము. సో కనుక అతడు మరి ఈ మధ్యలో ఉన్నటువంటి అన్నింటినీ కూడా చూసుకుంటూ వెళుతూ ఉన్నటువంటిది ఇక్కడ చక్కగా మనకి తెలియచేస్తూ ఉన్నటువంటిది. అదే సమయంలో విమానారూఢులగు దేవతలు కూడా అతని పైన, అంటే అతని యొక్క భక్తికి మెచ్చి అతడు దివ్యలోకాన్ని చేరుకుంటున్నాడు, శాశ్వతమైన మరి ఆ లోకాలకు చేరుకుంటున్నాడు అనేటువంటి విషయాన్ని తెలుసుకున్నటువంటి ఆ దేవతలు కూడా అతనికి శుభసూచకంగా పుష్పవృష్టిని కురిపించడాన్ని కూడా అతడు మార్గమధ్యములో తెలుసుకున్నాడు అనేటువంటిది చెప్తూ ఉన్నారు. అంటే మరి ధ్రువుడు ఇది అంతా ఎలా గాంచగలుగుతున్నాడు, ఈ వివిధ గ్రహాలను, గ్రహ మండలాలను అటన్నిటినీ అధిగమిస్తూ వెళుతూ అవన్నీ చూడగలుగుతున్నాడు అంటే, మరి అంతకుముందు చెప్తుంటాం కదా, సాధారణంగా మనము ఈ భౌతికమైనటువంటి మన ఇంద్రియ వీటితో ఆ సూర్యుని కానీ ఇవన్నీ చూడాలంటే మన కళ్ళు మామూలుగా ఎండాకాలం ఇప్పుడు వస్తేనే చూడలేకపోతున్నటువంటి, మరి ఇది అంతా ఎలా చూడగలుగుతున్నాడు అంటే, శ్రీల ప్రభుపాదుల వారు వేదోక్తి ఒకటి ఇక్కడ మనకి చెప్తూ ఉన్నారు. యస్మిన్ విజ్ఞాతే సర్వమేవం విజ్ఞాతం భవతి అనేటువంటి వేదోక్తిని చెప్తూ ఉన్నారు. మరి ఏంటి దాని అర్థము అంటే, యస్మిన్ విజ్ఞాతే సర్వమేవం విజ్ఞాతం భవతి అంటే దేవదేవుణ్ణి తెలుసుకోవడం ద్వారా భక్తునికి సమస్తము అవగతమవుతుంది. ఎందుకు అంటే మరి ఆ భగవంతుల్లోనే కదా ఈ సమస్తము ఉన్నటువంటిది. మరి ఆయన తెలుసుకుంటేనే కదా యథార్థం అంతా తెలుసుకోగలిగినటువంటిది. అదే భగవద్గీతలో కూడా చెప్తారు కదా. సో అంటే నన్ను అవగాహన చేసుకుంటే సమస్తాన్ని తెలుసుకున్నట్లే. అలాగే 15వ అధ్యాయంలో కూడా చెప్తారు కదా, భగవద్గీత యొక్క 15వ అధ్యాయంలో వేదాల సారము తానేనని, వేదాల సృష్టికర్తను తానేనని, వేదాలను అవగాహన చేసుకోవడం తన కోసమే అనేటువంటి అంశాన్ని కూడా ఆయన మరి చెప్పినటువంటి అంశాన్ని, ఎందుకంటే ఆ భగవద్గీత 15వ అధ్యాయంలో చెప్తారు, సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతి జ్ఞానం అపోహనం చ వేదైచ్చ సర్వైరహమేవ వేద్యో వేదాంత కృదు వేద విదేవ చాహం. చివరికి చెప్తారు, నిజానికి నేనే వేదాంతకర్తను, వేదాలను ఎరిగినటువంటి వాడను. అటువంటి నేను ప్రతి ఒక్కడి హృదయంలో ఆసీనుడునై ఉన్నాను. నా వలనే వారికి జ్ఞాపక శక్తి, జ్ఞానము, మరుపు కలుగుతూ ఉన్నాయి. వేదాలన్నింటి ద్వారా తెలుసుకోగలిగినటువంటి వాడను నేనే. అందుకే ఇక్కడ వేదోక్తి యస్మిన్ విజ్ఞాతే సర్వమేవం విజ్ఞాతం భవతి. భగవంతుణ్ణి తెలుసుకుంటే సర్వము కూడా భక్తునికి తెలుస్తుంది. కాబట్టి సర్వం తెలుసుకోవడానికి ఏమి ప్రయత్నం. దీన్నే ఇంతకుముందు కూడా మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చాలా చక్కగా, మరి మన తండ్రి ఎవరు అని తెలుసుకోవాలంటే తల్లి చెప్తే వింటే సరిపోతుంది. సో కాబట్టి దానికోసం ఏదో రీసెర్చ్ చేసి నేను నా తండ్రి ఎవడో కనుక్కుంటాను అది ఇది అంటే మరి దానికి వృధా కాల యాపనే అవుతూ ఉంటుంది.
కాబట్టి భగవంతుణ్ణి అవగాహన చేసుకుంటే ఈ సమస్తము సర్వమేవం విజ్ఞాతం భవతి, సమస్తము కూడా భక్తునికి తెలిసిపోతుంది అని చెప్తూ ఉన్నారు. సో కనుక మరి భగవల్లోకాలకు చేరుకోవడం ఎవడైతే చేరుకుంటాడో వాడు, అంటే ఆ వైకుంఠ పథమున వెళ్తూ ఉన్నటువంటి వాడు ఇతర లోకాలన్నీ కూడా తెలుస్తూ ఉంటాయి. అలాగే ధ్రువుడి యొక్క స్థితి ఇక్కడ సాధారణంగా మనకున్నటువంటి స్థితికి భిన్నమైనదిగా ఇక్కడ అతడు, ఎందుకంటే అతడు ఆధ్యాత్మికమైనటువంటి దేహాన్ని పొందినటువంటి వాడు, విమానాన్ని అధిరోహించే ముందు హిరణ్మయమైనటువంటి దేహాన్ని కలిగి ఉన్నటువంటి వాడు. సో కనుక మనిషి ఆధ్యాత్మిక దేహాన్ని పొందినప్పుడు ఈ భౌతిక జగత్తుకు చెందిన ఉన్నత లోకాలకు ప్రయాణింపగలుగటమే కాకుండా వైకుంఠ లోకములుగా తెలియబడే ఇంకా అత్యున్నతమైనటువంటి లోకాలను కూడా చేరగలడు. ఇదే విషయము మనం ధ్రువుడి విషయంలో నారదుడు విషయాల్లో కూడా చెప్తాం. నారదుడు అన్ని లోకాలకు కూడా తిరగగలిగేటువంటి వాడు, ఆధ్యాత్మిక భౌతిక జగత్తులన్నింటినీ కూడా సశరీరంగా అతడు తిరగగలిగేటువంటి వాడుగా చెప్పుకుంటూ ఉంటాం. సో అలాగే ఇక్కడ వైకుంఠ లోకాలకి వెళ్ళేటప్పుడు సునీతి కూడా ఆధ్యాత్మిక దేహాన్ని పొందినది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో ఈ సునీతి యొక్క ఈ స్థితి ద్వారా శ్రీల ప్రభుపాదుల వారు మనకు చెప్తూ ఉంది ఏంటంటే, ఈ భౌతిక జగత్తులో ఈ మానవాళిలో ప్రతి తల్లి కూడా సునీతి మాదిరిగానే ప్రవర్తించి తన పుత్రులకు తన పిల్లలకు మరి భక్తి తత్వాన్ని నేర్పాలి. ఎందుకంటే సునీతి 5 సంవత్సరాల పిల్లోడు, అయ్యా నా పిల్లోడు చాలా చిన్న ముక్కు పచ్చలారును అడివి, నువ్వు అడవికి పోయి ఎలా చేయగలుగుతావు, వద్దు ఇక్కడే కూర్చొని చెయ్యి అని చెప్పలే. విష్ణు భగవాన్ని ఆశ్రయించు, నీ కావాలని నువ్వేది కోరుకుంటున్నావో అది నెరవేరాలంటే విష్ణు భగవాన్ని ఆశ్రయించు అన్నది. మరి దాన్ని ఆశ్రయించడానికి ఇంట్లో కూర్చుంటే సరిగేది కాదు, రాజమందిరంలో కూర్చుంటే అక్కడ జరిగేటువంటిది కాదు. సో కనుక అరణ్యానికి వెళ్ళి ఆ భగవంతుని గురించి తెలుసుకోమని చెప్పింది. సో అలాగే సరే ఇప్పుడు అరణ్యాలకు వెళ్ళి అక్కడ యజ్ఞ యాగాదులు చేసి తపస్సులు చేసేటువంటి పరిస్థితి లేదు కనుక ఇక్కడ ఉండేటువంటి పిల్లలకు ప్రతి తల్లి కూడా సునీతి వలనే తన కుమారుణ్ణి మంచి మార్గంలో పెట్టాలి అనేటువంటిది శ్రీల ప్రభుపాదుల వారు కోరుకుంటున్నారు. 5 సంవత్సరాల వయసు నుండే పిల్లలకి బ్రహ్మచార్యము, ఆధ్యాత్మిక విషయాలను, తపస్సు అంటే ఇప్పుడు అక్కడికి వెళ్ళి ఏదో కూర్చొని ధ్రువుడు చేసినట్లు చేయడం కాదు. ఇప్పుడు మనకున్నటువంటి తపస్సు ఈ కలియుగంలో చేయగలిగేది నామ సంకీర్తన యజ్ఞము. ఆ శ్రీహరి నామాన్ని, ఆ నారాయణుని యొక్క నామాన్ని నిరంతరము ధ్యానించడం, జపం చేయడం, సంకీర్తనం చేయడం, అలాగే వీలైనంత వరకు భగవద్గీత భాగవతాలను శ్రవణం చేయడం. అయ్యో భగవద్గీత చదివిస్తే వినిపిస్తే మా పిల్లోడు మరి బ్రహ్మచారి అయిపోతాడు, సన్యాసి అవుతాడు అనే బాధపడుతుండేటువంటి చెప్తున్న వాళ్ళని ఎంతో మందిని చూస్తున్నాం. ఇంకా పెద్దోళ్ళు కూడా చెప్తుంటారు భగవద్గీత చదివితే అన్ని వైరాగ్యం వస్తుందట కదా అనేది. కాదు, మన జీవన విధానం, మన జీవనం ఎలా ఉండాలో తెలుసుకోకుండా ఎవడో ఏదో చెప్పినటువంటి విషయాలను పట్టుకుంటూ చేస్తూ ఉన్నటువంటిది. సో కాబట్టి ప్రతి ఒక్కళ్ళు, ఎందుకంటే మన జీవన వ్యవస్థ, కుటుంబ వ్యవస్థ కూడా చెప్పబడుతూ ఉన్నటువంటిది చైతన్యవంతమైనటువంటి జీవనం గడపడానికి. పిల్లులు, కుక్కలు, పందుల మాదిరిగా పిల్లల్ని కనడం కాదు చెప్పేది, వాళ్ళని సరైనటువంటి మార్గంలో నడిపించమని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. దాని కొరకే అందుకే భగవద్గీతలో చెప్తారు, ధర్మబద్ధమైన మైథునమును కూడా నేనే అని చెప్తారు. అంటే కృష్ణ చైతన్యవంతులు మంచి భక్తులైనప్పుడు, ధ్రువుడులాగా మంచి భక్తులైనప్పుడు వారు కూడా ఉద్ధరించబడతారు కదా. సో ఇదే విషయాన్ని ప్రహ్లాదుడి విషయంలోనూ ధ్రువుడి విషయంలోనూ మనము చూసినటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, ఆ విధంగా ధ్రువుడు మరి పయనిస్తూ ఉన్నటువంటి సందర్భంలో
త్రిలోకీం దేవయానేన సోతివ్రజ్యమునీనపి పరస్తాద్య ధ్రువగతి విష్ణో పదమతాభ్యఘాత్. సో ధ్రువుడు ఆ విధంగా సప్తర్షి మండలమని తెలియబడేటువంటి సప్తర్షులు, ఆ ఋషుల యొక్క సప్త లోకాలను దాటుకుంటూ వెళ్తూ ఉన్నాడట. సో అలా లోకాలకు పరంగా అతడు అతడు చేరుకుంటూ ఉన్నాడు. చేరుకొని అక్కడ నిత్యమైనటువంటి పొందినాడు అని చెప్తూ ఉన్నారు. ఎందుకంటే విష్ణు భగవానుని యొక్క పార్షదులైనటువంటి నంద సునందనులు విమానమును నడుపుకుంటూ తీసుకువెళ్తున్నట్టు. సో ఇటువంటి ఈ విమానాలను నడుపుతూ ఉండేటువంటి ఆధ్యాత్మికమైనటువంటి అంతరిక్ష యాత్రికులు అలా చేయగలరు. సప్తర్షి మండలాలను దాటి నడిపించగలిగేటువంటి వాళ్ళు ఆ విష్ణు దూతలు మాత్రమే అనేటువంటిది ఇక్కడ ఉన్నటువంటిది. మండలాలను ఈ మరి దాటినాడో, దాటితే ఇక నిత్యానంద జీవన ప్రాంతంలోనికి ప్రవేశిస్తారు అని చెప్తారు. సో ఈ ఆధ్యాత్మికమైనటువంటి భౌతిక జగత్తు దాటగానే, ఆ విరజా నది అక్కడ దాటగానే అవతల ఉండేటువంటి హరే కృష్ణ ప్రభుజీ, మీ వాయిస్ అక్కడక్కడ బ్రేక్ వస్తుంది ప్రభుజీ. మరి హరే కృష్ణ మాతాజీ వినిపిస్తుందా? వినిపిస్తుంది కానీ అక్కడక్కడ ఆగుతోంది ప్రభుజీ, మధ్య మధ్యలో కట్ అవుతుంది. హరే కృష్ణ. సో అవి అటువంటి విష్ణులోకంలోనికి ప్రవేశించాడు అనేటువంటిది మనకి ఇక్కడ ఈ శ్లోకంలో తెలుస్తూ ఉన్నటువంటి అంశము. ఎందుకంటే ఆ విష్ణు భగవానుని యొక్క పార్షదులు ఈ భౌతిక లోకాలను దాటి ఆధ్యాత్మిక ఆకాశము ఆరంభమవుతుంది అన్నట్టు. సో ఇదే విషయాన్ని భగవద్గీతలో కూడా శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటి శ్లోకాన్ని ఇక్కడ శ్రీల ప్రభుపాదులు వారు గుర్తు చేస్తూ ఉన్నారు. పరస్తస్మాత్ భావోన్యో అన్యక్తో అవ్యక్త సనాతనః యస సర్వేషు భూతేషు నశ్యత్సున వినశ్యతి అంటూ చెప్పబడినటువంటి శ్లోకం చెప్తూ ఉన్నారు ఇక్కడ, గుర్తు చేస్తున్నటువంటి. అంటే శాశ్వతమైనది అంటే ఇక్కడ చెప్తూ ఉన్నటువంటిది పరస్తస్మాత్ భావన్యో, అచట సమస్తము శాశ్వతము. సో అదే చెప్తారు భగవద్గీతలో శ్రీకృష్ణ భగవానుడు అర్జున్తో చెప్తున్నటువంటి శాశ్వతమైనది, ఈ వ్యక్తము అవ్యక్తమయ్యే జడ పదార్థానికి అతీతమైనది అయినా వేరొక అవ్యక్త ప్రకృతి ఉన్నది అని చెప్పబడినటువంటిది. పరతస్మాత్ భావోన్యో అవ్యక్తో వ్యక్త సనాతనః అంటూ చెప్పబడినటువంటిది. కాబట్టి శాశ్వతమైనది, ఈ వ్యక్త అవ్యక్త జడ పదార్థానికి అతీతమైనటువంటి వేరొక అవ్యక్త ప్రకృతి ఉన్నది. అదే ఆధ్యాత్మిక ఆకాశంగా చెప్పబడినది. అది పరమోత్కృష్టమైనది అంటూ చెప్తున్నారు. య సర్వేషు భూతేషు నశ్యత్సు న వినశ్యతి, అది పరమోత్కృష్టమైనది, ఏనాడు నశింపనిది. ఈ జగత్తులోని సమస్తము నశించినా ఆ భాగము యథాతథంగా నిలిచి ఉంటుంది అని భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారే చెప్పినటువంటిది. సో శ్రీకృష్ణుని ఉన్నతమైనటువంటి ఆధ్యాత్మిక శక్తి దివ్యమైనది, శాశ్వతమైనది. ఎలాగైతే ఈ బ్రహ్మదేవుడు పగళ్ళు రాత్రులు ప్రకటితమవుతాయో, ప్రకటితమయ్యి ప్రకృతి మార్పులకు అది అతీతంగా ఉంటుంది.
ఈ మనకి ఎలాగైతే పగళ్ళు రాత్రులు వస్తాయో అలా కాకుండా సో బ్రహ్మ పగట్లు కల్ప ఆరంభము అంతాలో అవుతుంటుంది. మనదేది కొద్ది స్వల్పకాలం, 12 గంటలు రాత్రి, 12 గంటలు పగలు సమయం. కానీ ఆయనది కల్పము ఉంటూ ఉంటుంది కదా. సో మరి అలా ఇక శ్రీకృష్ణుడి యొక్క ఉన్నతమైనటువంటి శక్తి భౌతిక ప్రకృతి గుణానికి పూర్తిగా భిన్నమైనది. అపర ప్రకృతులు గురించి మనకి ఎలాగూ భగవద్గీతలోనే చెప్పబడినటువంటిది. మరి సో ఇంకా మరి ఆ విష్ణులోకం అంటే ఇక్కడ ఆ విష్ణులోకము చాలా వైకుంఠ లోకాలు అన్నీ కూడా ఎవరైతే అక్కడికి చేరుతారో వారు జ్ఞానపూర్ణమగు నిత్యానందమైనటువంటి జీవితాన్ని గడుపుతూ ఉంటారు. నిత్యము ఆనందమయమైనటువంటి, నిత్యము సుఖదాయకమైనటువంటి జీవితాన్ని అక్కడ పొందగలుగుతారు అని చెప్తారు. ఆ వైకుంఠ లోకానికే కింద భౌతిక జగత్తు కలదు అనేటువంటి విషయాన్ని బ్రహ్మలోకవాసులు, ఈ విశ్వము ఇదంతా కూడా, ఇది కూడా మనకి భగవద్గీత 8వ అధ్యాయంలో శ్రీల ప్రభుపాదులు వాడికి చెప్తూ ఉన్నట్లుగా ఆ బ్రహ్మ భువనాలోకాహ అంటూ చెప్పబడినటువంటి శ్లోకాన్ని గుర్తు చేస్తూ ఉన్నటువంటిది. ఆ బ్రహ్మ భువనాలోక పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మ నవిద్యతే అంటూ ఆయన చెప్తారు. అంటే భౌతిక జగత్తులోని అత్యున్నత లోకము నుండి, అంటే అత్యున్నత లోకం ఏదైతే ఇప్పుడు చెప్పబడిన సప్తమ ఇవన్నీ దాటి బ్రహ్మలోకం, ఆ బ్రహ్మలోకము నుండి మొదలుకొని అధమలోకం వరకు కూడా, పాతాళ లోకం వరకు అన్నీ కూడా నిరంతరము జన్మ మృత్యువులు కలిగే దుఃఖమయమైనటువంటి ప్రదేశాలే. కానీ ఓ కుంతి కుమారుడా, నా లోకానికి చేరినవాడు తిరిగి జన్మించడు. ఇంతకుముందు చెప్పినట్లుగా ఆ పరస్తస్మాత్ అంటే ఆయన యొక్క ఆ లోకం, శాశ్వతమైనటువంటి లోకాన్ని గురించి అక్కడ చెప్పారు. పరస్తస్మాత్ అనేటువంటి శ్లోకం, ఇది మనకి భగవత్ ప్రాప్తి 8వ అధ్యాయంలో ఉండేటువంటి శ్లోకాలు ఇవి రెండు కూడా. ఈ శ్లోకంలో ఆయన ముందుగా పరస్తస్మాత్ భావన్యో అనేటువంటి శ్లోకంలో ఆయన యొక్క ధామం యొక్క స్థిరత్వాన్ని, శాశ్వతమైనటువంటి తత్వాన్ని, వ్యక్తాలకు అతీతంగా ఉండేటువంటి పరమోత్కృష్టమైన ఏనాడు నశింపనటువంటి జగత్తు గురించి చెప్పారు. మరి ఆ జగత్తుకు చేరుకున్న వాడి యొక్క స్థితిని ఆ బ్రహ్మ భువనాల్లోకు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఆ బ్రహ్మ భువనాల్లోక పునరావర్తినో అర్జున. సో కాబట్టి ఆ భగవంతుని యొక్క శాశ్వతమైనటువంటి ధామానికి భిన్నంగా ఉన్నటువంటి ఏ లోకానికి చేరుకున్నా, ఈ భౌతిక జగత్తులో అత్యున్నతమైనటువంటి లోకమైనటువంటి బ్రహ్మలోకం వరకు కూడా, అధమలోకం నుండి మొదలుకొని బ్రహ్మలోకాల వరకు అన్నీ కూడా నిరంతరము జన్మ మృత్యువులు కలిగేటువంటి దుఃఖమయమైనటువంటి ప్రదేశాలే. కానీ ఓ అర్జున, నా లోకానికి చేరినవాడు, ఇంతకు ముందు చెప్పబడిన పరస్తస్మాత్ ఏదైతే శాశ్వతంగా ఉండే ఆ దివ్యమైనటువంటి ఆనందమయమైనటువంటి లోకానికి చేరినవాడు తిరిగి ఈ భౌతిక జగత్తులోనికి రాడు అని చెప్తున్నారు. అదే ఇక్కడ చెప్తున్నటువంటిది. నా లోకానికి చేరినవాడు అంటే ఆ భగవంతుని యొక్క ఆధ్యాత్మిక జగత్తులోనికి ప్రవేశించినవాడు మరలా ఈ భౌతిక జగత్తులోనికి రాడు. అంటే శాశ్వతమైన నిత్యానందమయమైనటువంటి జీవనాన్ని అతడు గడుపుతూ ఉంటాడు. ఇది భక్తి వలన, ఆ భగవంతుణ్ణి తెలుసుకోవడం వల్ల, ఆ భగవంతునికి స్థిరమైనటువంటి భక్తిని చేయడం వల్ల కలిగే ఫలితాలను చెప్తూ ఉన్నారు.
కేవలం వైకుంఠ లోకాలకు చేరుకోవడమే కాదు, చేరుకొని అక్కడ కూడా ఇక్కడ చేసినట్లుగా ఎలాగైతే మన దేశంలో నుంచి ఇదే ఇతర దేశాలకు వెళ్ళి అక్కడ కూడా వివిధ రకాలైనటువంటి బిజినెస్లు ఇవి అవి చేస్తూ ఉంటాం కదా. అక్కడికి వెళ్ళి ఈ భౌతిక జగత్తులో ఆధిపత్యం చేసే విధంగా ఉండేటువంటిది కాదు. అక్కడికి వెళ్తే ఆ వైకుంఠ లోకాలకు ప్రవేశించడం ద్వారానే అక్కడ నిత్యానంద జీవితాన్ని కొనసాగించగలుగుతాడు. అంతే తప్ప మరేది కూడా అక్కడ ఏవీ ఉండదు. ఇక ఆ భగవంతునికి సేవలు చేసుకోవడము, ఆ భగవంతుని ప్రతిదీ కూడా విశుద్ధమైనటువంటి సాత్వికమైనటువంటి భావనల్లో ఉండి జరిగేటువంటి విషయంగా చెప్తూ ఉన్నటువంటిది. సో కనుకనే మనకి ఆ కర్మ, జ్ఞాన, హఠాది నానా రకాలైనటువంటి యోగులు కృష్ణుని యొక్క దివ్యలోకానికి వెళ్ళి తిరిగి రాకుండా ఉండాలి అంటే ముందు భక్తి యోగంలో, అంటే కృష్ణ భక్తి భావనంలో చివరకు భక్తి పూర్ణత్వాన్ని పొందవలసే ఉంటుంది అని చెప్తూ ఉన్నారు. ఎందుకంటే ఉన్నత లోకాలను అంటే దేవతాలోకాలను పొందిన వారు కూడా తిరిగి, ఎందుకంటే బ్రహ్మలోకంలో బ్రహ్మే ఆయన యొక్క 100 సంవత్సరాలు ఆయనకి ఇవ్వబడినటువంటి 100 సంవత్సరాల కాలం తర్వాత మరి మృత్యువాత పడేటువంటి వాడే, జన్మ మృత్యువులకు లోనయ్యేటువంటి వాడే. కనుక సో మరి మనుషులు ఈ వివిధ రకాలైనటువంటి లోకాలకు చేరి ఈ విశ్వం కూడా ప్రళయానికి గురి అయినప్పుడు నిరంతరము కృష్ణ భక్తి భావనలో నెలకొనేటువంటి బ్రహ్మదేవుడు కూడా అతని యొక్క భక్తులు తమ కోరికలను బట్టి ఆధ్యాత్మిక జగత్తులో ఒక ప్రత్యేకమైనటువంటి ఆధ్యాత్మిక లోకాలకు చేరుకుంటారు అని చెప్తారు తదుపరి. ఎందుకంటే అక్కడికి వాళ్ళకి కూడా మరణం లభిస్తూ ఉంటుంది. ఆ బ్రహ్మలోకం కూడా శాశ్వతమైనటువంటిది కాదు. కనుక హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్కి జై. సో ఇది ఈరోజు ఈ శ్లోకంలో మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ.